台語字真趣味，台語的疊字誠趣味。疊字就是咧加強表達的效果，像疼丟丟、寶妮妮。這擺囡仔生少，是大人寶妮妮，若去予跋倒，心肝是疼丟丟。閣來氣噗噗、膨塞塞，伊予伊的後生是熱甲氣噗噗，規个面仔膨塞塞。焦擴擴、害溜溜、鬼倯倯。久無落雨，塗跤焦擴擴，農作物害溜溜。市面的介紹是鬼倯倯。火膏膏、霧颯颯。你講甲火膏膏，我聽甲霧颯颯。雨蕊蕊，喊呱呱。媒人喙雨蕊蕊，按呢死活轉，共男方的家世是轉甲喊呱呱。上尾仔來講這句俗語：頭毛白沙沙，較像嘛外家。嫁出的查囝，就算食老，頭毛反白，也是真掛念家己的外家。今仔日的台語字，講台語的疊字，實在真趣味。